คนเสียตงถ้าสู้ตั้งอ่ะลูกสู้ยิ่งพี่นี่ละบ่ตัวจ่าเลยไม่เห็นแล้วก็นายก็งงงชิไลเด้ปกติส่วนใหญ่เนาะอินเทอร์วิวลงในเซนเดียมานายก็เปรอะมาชิบุถ้าก็ตัวสี่แกนี่เด็กก็ตะคุอคุกันเนาะปกติไม่เข้าใจอะไรเนี่ยปกติไม่เข้าใจลูกเดียวสี่แกนี่ปกติไม่เข้าใจจะเล่นตะโบกูน่าท้องนี่อะไรไม่เข้าละเนี่ยเสด็จนายจบีအခန်းထဲကမိအောင်ဖြူလဲလဲအောင်မှာမင်းခန့်သူရဲ့မျက်နှာကနှစ်ပေါင်းများစွာမနာမနေပင်ပန်းခဲ့ပင်ပန်းနေခဲ့တဲ့လူတယောက်လိုနှဲနေနေတယ်55နှစ်ပြည့်ပြီးသားလူတယောက်လိုမထင်ရအောင်နှုတ်ပေမဲ့သူ့မျက်လုံးတွေကတော့ရာစုနှစ်တစ်ခုလောက်ရှင်သန်ခဲ့ပြီးတဲ့လူလိုအိုစားနေတယ်ခမားပိတ်မဆောက်လားမင်းခန့်သူကလက်တွေကိုအပေါ်မြောက်အကြောဆန်ရင်းမိတယ်မစားဘူးလို့ပြန်ပြောမလို့ပြင်ပြီးမှဗိတ်ထဲမှာဟာလာဟင်းလေးဖြစ်နေတာပြဏနာကြီးကြာသွားပြီလဲဆိုပြီးသူစားလင်းတွေးမိသွားတယ်။ကိုစီလာတဲ့အဲ့တဲကိုအခန့်ရမှာပေါ့။သူစားလင်းကျမတခုခုသွားလုပ်လိုက်မယ်ခဏဆောင်။ပြမယုံခန့်တွေမှာလူတွေတော်တော်နေသွားပြီးအလုံးမပြေးသေးလို့တက်တုတ်ရိတ်လုံနေကြတဲ့ဝန်ထမ်း3-4ယောက်ကလွှဲရင်ကျန်တဲ့သူတွေကပြန်ကုန်ကြပြီ။ဟိုမိုင်းမခီတီကတော့ဘယ်ချင်းကလေးကလစ်သွားတယ်လဲသူစားလင်းမသိလိုက်ခောက်ဆဲထုံနှစ်ထုပ်ကိုပကံထဲထဲရင်းနှဲနဲ့ဖြောနေရင်သူစားလင်းတယောက်ထဲပြုံးမိသွားတယ်မင်းခန့်သူရဲ့ဇလန်းကဟုတ်သည်ဖြစ်စေမဟုတ်သည်ဖြစ်စေဒီလူပုံပြောတော့တော်တော်ကောင်းတာအမှန်ပဲသူရဲ့စကားပြောပုံကသူများနဲ့မတူဘူးခက်ဖြည်းဖြည်းခက်အေးအေးလေတန်းအတက်အကျတွေကိုလိုတဲ့နေရာမှာလိုသလိုပြင်းလိုက်ပြောလိုက်နဲ့တော်တော်နားထောင်လို့ကောင်းတယ်။သူပြောတဲ့ယမေးမျက်နှာနဲ့သက်တော်ဝါဖြူမော့မျက်နှာနဲ့မကောင်းဆိုဝါဆိုတာတွေကိုသူစားလင်းမယုံဘူး။ဒါပေမဲ့ဦးသိန်းတို့နဲ့ဒီပြဿနာနဲ့ဘယ်လိုပတ်သက်နေသလဲဆိုတာကိုတော့စိတ်ဝင်စားမိတယ်။မမမေဆိုတဲ့အမျိုးသမီးကရောအခုထိဇလန်းတဲ့ကိုဝင်မလာသေးပဲဘယ်ရောက်နေသလဲ။ဒီနာမီကိုသူစားလင်းစိတ်ထဲမှာတည်နေတယ်လို့လို့ဟင်းမဖြစ်နိုင်ပါဘူးသူစားလင်းကတော်ယုံနဲ့နာမီတွေကိုမေးတတ်တဲ့မိမမဟုတ်ဘူးအရန်ရိုးရှင်းလွန်းတဲ့နာမီမျိုးမို့လို့မှတ်မိတယ်လို့ဖြစ်နေတာပါကျေးဇူးပဲဗျာဘိတ်ဆာနေတာခမားလက်ရတော်တော်ကောင်းနေဗျကော်ဖီရောခေါက်ဆဲရောအကုန်ကောင်းနေမင်းခန့်သူကခေါက်ဆဲပြုတ်ပကံကိုပဇက်နဲ့တည်သူနဲ့ရဆိုင်ရင်ပလုတ်ပလောင်းနဲ့ချီကျူတယ်ရှင်ရွယ်ပြောနေတာလားယင်ခေါက်ဆက်ပြုတ်နဲ့ကော်ဖီမက်ပါဆိုမှလက်ရကောင်းတယ်လို့ရှိပါမလားစားလက်စစွန်းကိုပကံထဲပြန်ပြေးချရင်သူစားလင်းကမေးလိုက်တယ်ဟာရွယ်ပြောတာမဟုတ်ပါဘူးနောက်တာပါဒါနဲ့ခမရအိမ်မှာရောကို့ဘသားကိုချက်စားတာလားမင်းခန့်သူကပြောင်းရှင်းသွားတဲ့ပကံကိုစပွဲပေါ်မှာချရင်မေးတယ်ဟင်းကျမလောက်တတ်တာဒါအကုန်ပဲသူစားလင်းပြန်ပြေးလိုက်တယ်နေတော့ရောမိဘတွေနဲ့ပဲနေတာလားဟင်ကျမတယောက်ထဲသူစားလင်းလှက်ခနဲ့ပြင်ဖြစ်လိုက်ပြီးမှနောက်နိုင်ရသွားတယ်။ဘာလို့ဒီလူကိုကိုရီးကိုတာတွေပြောနေမိပါလဲ။အင်းကျွန်တော်ထင်ပါတယ်ခမားကတယောက်ထဲပဲနေတဲ့မဲ့မင်းကလေးမျိုးဆိုတာ။မင်းခန့်သူကကောင်းကိုတဆက်ဆက်ညိရင်ကောက်ချက်ချတယ်။ဘာလို့အဲ့ဒီလိုထင်တာလဲ။ဒီလိုပဲခံမှန်းကြည့်တာပါ။ခမားပုံစံကအဖို့တဟဲနဲ့အတူတူနေဖို့ဆိုရင်ထက်မြက်လွှဲနေတယ်။စိတ်ရှင်မဲ့ပုံလည်းမပေါ်ဘူး။အပေါင်းတင်လဲတိတ်မရှိဘူးမလားကျွန်တော်မှန်းတာမှန်းသလားအပေါင်းတင်မရှိတာတော့မှန်းနေဒါပေမဲ့အစိတ်မရှိဘူးလို့တော့မပြောပါနဲ့ကျမသာစိတ်မရှိရင်အခုလိုညာကြီးအချိန်မတော်ထိရှင်စကားတွေကိုဆန်းနှထောင်နေပါမလားပကံထဲကခေါင်းဆွဲတွေကိုအပြက်ပြက်လိုက်ရင်သူစားလင်းပြန်ပြေးလိုက်တယ်ခမကြီးစားနဲ့စကားပြောရင်လည်းဒီလိုပဲခက်ပြက်ပြက်ပြောနေကြလားအာဘာရီပြောနေတာလဲကိုကြီးကိုတာပဲလိမ့်မင်းနေတယ်ရှင်ဘာရီဖြစ်နေတာလဲဒီနေ့တရလုံးကျွန်တော်စကားတွေပဲနားထောင်နေရတော့ညီငွေမှာဆိုလိုပါခမရအကြောင်းလဲနည်းနည်းပပပြောပြလေအပြန်အလှန်ပေါ့မကောင်းလားမင်းခန့်သူကပြောတယ်ကျမအကြောင်းကရှင်းဆက်လန်းလို့စိတ်ဝင်စားဖို့မကောင်းပါဘူးသူစားလင်းကပြင်ပြလိုက်တယ်ပြင်ဖို့ကောင်းတယ်ဘာမှအတက်ကြမရှိဘူးပြီးတော့ကျမကဒီအလုပ်တစ်ခုကိုပဲဆက်ဆက်မြက်မြက်လုပ်လာတာကြာပြီရည်စားလည်းမရှိဘူးဟုတ်ပြီလားရှင်းတွေ့စိတ်ဝင်စားစရာစံကြောင်းတွေကျမမှမရှိဘူးကိုမင်းခန့်မင်းခန့်သူကသူ့ပုံစံအတိုင်းကောင်းကိုတဆက်ဆက်ညိတ်တယ်။
สบายกูเลือดตัวดีแน่ดาวดอกขาวเด้มีอะไรอ๋อยังกูมาเวลามิ้งแขนถูกะทุซาเล่งกูใส่จีเอ็มเลยเฮ้เนี่ยมาทุซาลินเปลี่ยนผิวเลยเด้เข้าเส้นประกันนักคู่กูเซมีมาเดทายเด้อามารู้อินเตอร์วิวกับมิพิติบุลาบยาซาเปียนตมาเลเรียนตัวเฮงกะตัวซาเลนประกันสิ้นเดือนน่าก็ยอมลาบีมีเดมิพิติบอกว่าเฮนี่เขาจะยังลงไม่ละตัวซาเลนเปลี่ยนไม่ไรเดตบ้าขาดทรัพย์ฮาริบะจูเปลี่ยนได้มามาเกติมองอ่ะตัวซองบ้าก็พี่ชอบบีบาลุมาตัวลุเรียนตัวเฮงกะเปลี่ยนผีเดแต่เนี่ยอุ้มแขนถูกอ่ะจะรอนู่นเลยเนาะลิเซจอโลโก้มาเทียบอุ้มตัวอาม่าก็อากงเปรียบยานีบีอากงเปรียบยานีบีล่ะอาม่ารอทอบีปกติยานีเปรียบนี่ละผมยาวไปเลยเฮยยูจะจองเนี่ยตัวซาลินเปลี่ยนเปรียบเลยเด้เรียนตัวให้งอรอตัวซาลินชิบานเนี่ยตัวก็ยูเร่ตัวบอกเก่าเนี่ยโฮไม่มากคิดตีมองลงมาเหรอเฮ้แต่เนี่ยเบ้เชนเราเปลี่ยนมาเลยดีดีวูมาเราจะนายนายเราจะจ้างแม่ทีเนี่ยเรียนตัวให้งานายก็จีนเปรียบเลยเอ้นี่นุ่บเย็นไหมส่วนง่าลาเปียโนทุซาลิงะเปียวไรเด้นี่นุ่บเย็นมีส่วนง่าไรเปียวไหมลิฮัวมาซามะเปียวเขียนจันโนรุตีทาราลีเรียจันพิ้นเปียนชงงงจี้อ๋อเมื่อแขนถูกะเทงคงมาเนียดะจะเปียนทายินเปียวเด้ตุ้ยเย่จีมว่าจะปิ้วหนีบีผิดเด้เช่นอินจีโกเสวสันเด้นับผู้บอกไว้จะลาเด้สเปนีโกตัดเด้เน่ยงค่ะเปลี่ยงก็รู้แต่ตัวแต่เรื่องแน่ๆอยู่ตัวเรื่องว่าอาการก็ปวดใจใส่ลาเลยจะมาคงไม่มีบาดเลยเปลี่ยนเปลี่ยนจะไม่รู้เบาตัวจะเรียนเปลี่ยนเลยเด้อเอาล่ะแต่จะขมย่าที่ไล่ตาเรื่องจริงชงมีเปลี่ยนเปลี่ยนเลยขมย่าที่มีเชื้อโรคจนเราติดเชื้อขมย่ายงน้ำยงน้ำไม่เปลี่ยนไหนเปล่าอากงลงก็ยงเนื้อลงไปแต่บ่ทายไม่ใช่ชาจิเช่นเปลี่ยนจะแล้วเช่นพี่เอกสารเนี่ยไอ้สายเยอะเช่นนี้ก็ชิลเลยก็เช่าชาอะไรเลยบ้างเลยอันนี้แล้วพ่อเองนั่นในสังกัดสอบเด้ไอ้ไม่มาแต่ในพิจารณาก็เช่นพี่ก็ติดตัวเราสิมันก็งบพี่เลยเด้สกาวาเช่นสูบีสอบเด้บีบบัตรเลยมาเลยแต่ชาเช่นนี้เองเนี่ยจีบีเด้ดีใจได้มาเยี่ยท่าระบาลเลยลุยงในท่าก็เลยสุละท่าบาร์เนาะอุติงาเช่นพี่เอกเลสเซอร์พี่ผมยาเลยเดี๋ยวลงเอกลุงเอรีดูดมีมีตุสิมาลุลงในจาร์มหัวละพี่รอไอ้เนี่ยก็จะมาเรียนมาอายุเนี่ยเบี้ยยังลูซ่าเรียนลูกเบี้ยมั้งล่ะทำไมแม่จะมาหน้ามาเลยล่ะก็ไอ้มีกูยังปูซอยาเรียนส่วนต่างเวลาลูรีกูพามีต้องฉันเนี่ยล่ะเลยปัจจุบันไอ้จะก้าวฉันด้วยลูลูลาลาเนี่ยแต่บีมาเลยไอ้ล่ะก็จะเช็คนอกจากก็พระมารยามาไอ้มากังสัวก็ยังไม่กูเที่ยวกูเว้นเนี่ยดูดียามามายังไม่ดูกูลงกูเต็งไปเลยเด้พี่ล่ะเนี่ยเชื่อเลยเป็นกูเก่งเด้แต่เดี๋ยวนี้มายังไม่กูเที่ยงกันเลยพี่มอสิกูเว้นตัวเลยแต่ไม่แม้ชิ้นกูยังมึมูเบ้บาลูเปลี่ยนบอกกันเลยทั้งตัวนั่นเลยไอ้เหี้ยพี่กูแต่เดี๋ยวนี้สั่งแรงกูสับเบี้ยวเห็นที่ยังไม่ทีเนี่ยเข้าใจไหมล่ะไอ้เราจะจดคำย่ากูจะบอกจ้าละพี่ตีละมิ้งแขนถูกะทุกท่านเลยมีหน้ากูเสียใจยิ่งอัตตาอายาเบี้ยวยิ่งเบี้ยวเลยบาลูไปไม่ยอมดีพี่สิคำย่าเอ๋ยอายากูไม่คอนโทรไปเช่นสิ่งพิเศษเด็ดสิ่งแรกก็อาจจะเลยพี่ฉันเอามาตาไอ้ลูกสิ่งแรกมีสิ่งแค่ยังไอ้ลูกงาสกาวมาตาฉันเอาไอ้ลูกสินใจแค่ยังมิ้งแขนถูกะพี่เนี่ยยังเนี่ยยังลงเรื่อยเอาให้เนี่ยก็ช่วยตัวเลยอันเด็กเท่าก็พี่เว้นตาเลยพี่เว้นด้วยอาการเสร็จเลยอุติงะฉันเอาเนี่ยก็เอาไว้เอามาเนี่ยสวดชาเลยเด้ยูดีเอสุรอฉันเอาบ้ามาลงไหนไหมเจ้ามีเยี่ยนมีเด้ปัจจัยก็คู่คู่เปลี่ยนเปลี่ยวแม่ลงมาและตีตะลงแม่นาเจเจก็เฉยเนี่ยเว้นลาเลยจนน้องก็ยังมีเลยจ่าตัวเลยแม่นาก็เอาเอกสวยเพิ่มลงลงมาจนน้องก็บอกว่าลูกที่อยากตัดขาเลยจนน้องและดุยก็ชกท่าเลยลูกก็เมาเลียตาพี่อ่อนแล้วเนี่ยและดุยก็น้องเปลี่ยนจูดูเตะจนน้องปัจจัยนี้อู้ว่าวารีอ่อนเลยใจเมียเนี่ยแม่นาเนี่ยพิทาตะลงพี่นี่รออาแตงก็กังกังมาทาลาบุไอ้รีเฉยมาฉันเอาเลเวนียาโกชวนเธอได้ยาดักขุลาทอกเด้มองลีอาแตนี่ยังไม่ทันเนี่ยมาไล่อาแตขมย่ารู้บาลูกตาเลยบาเลยบาอาแตนี่ยังไม่ทันเนี่ยลูกโยนี่เดลีชาพี่อะไรยามล่ะ
ลยไม่มาท่องในเรื่องอากาศอัตราเท่ก็ได้เซนติเมตรละในเว้นตัวเลยจนเอาอาคเนอเอาเลยมีเลยจนเอาเลยก็บอกก็จะลาเรื่องจีดคู่อุดินอ่ะไม่พี่นายบุสสก้าตูเบมายันในเรื่องแค่ทรายเอาจ้าจีเบพี่ยามะตูก้าจนเอาก็อายุกลิตยุก้าวมาตลอดสวยคเนมาเต็งไรเดจนเอาตูละเทมากายากายาเนปาตัวเลยนาเรมาตีอีเนอตันวิจาเรงูตันโลโลเชิดตันโลโลแมงลีอตันวิไซโซเดจีเนดูฮูพินีเรยาวจาลีอตันวิเนนามาสุธาเรอสวยโกเดียวยาวกะสวยชลัยเดจนเอาชิมาดูทบะท้าไทยในเรอุติมองมิงแค่งามิงเบซากุมาไปท้าชิมสกาเบียวเชลโลไม่เหมาะอวุลกรีเบซะจนเอาตู้ก็บ้ามาเปลี่ยนมาเปลี่ยวตีเบป้าเป๋เลยก็เอียนจีไล่เด้จนเราอคุไอแค่เรามาอแค่เรามาคุยๆเรื่อยๆนี่เด็กแมงลีเดียวเนลี่ตู้เลดีก็นอกเปลี่ยนโจดอกทาเร่ป้าแจ๊กก็หาบีองค์แสนโจเนี่ยไปซีทาเร่มิวเมียเอางะจีบะดาวมาและนับพักก็นอกแสนนอกบีนายยังก็แกบีเทนี่เร่แม่นาตะคูลงผู้ยาวนี่เร่ปะซะแท้กะองค์สันโจโกไซซอตะจีเนไก่ทาราตะยีดิบาถั่วจาณีเดตู้เมียลงฤกะตู้เบ้มายันณีเดคัททรารูโกซ้าร่อมโลวาร่อมโลดอตาเมียวเนไซจีณีเดจอซ้อเนมีเนเปมาเลจนออุไต้งโกมีไลเดจอกไซจอกอตังกะตองณีเวมะดอตาไซจอกมาสันณีเดอุไต้งกะไอคันตะกาวะโกแห่จีเดฉีตันตะแช่ๆจายาเดอาคันเดโกจอซ้อดียีดิยิงเนวนลาเดตู้ใบเนี่ยโกเล่นเน่ผีท่าเร่เล่าจ้าแท้ก็เนี่ยตุ้ยดีดอดรอฮอซีจานี่เร่จ้าซอชิลันต้องเล่นแลนแลนมีแจมีบอกโกเมาเล่เล่าจ้าตัวเร่จ้าซอจันอ้อขอไล่เด้อุติงอ่ะจันอ้อเมียนาโกเล่าตีเนี่ยจะได้จีไปโทรไล่เด้ปะเจ้าเนี่ยมาปูคะแนนผีตัวเร่มาอ้อเนี่ยหลงอ่ะเปลี่ยนนี่เลยมีเล่าตุ้นอ้อโกไล่ตัวเช่นละอุติงอ่ะแองโกใจผีเปลี่ยนเร่จงโซก็แจ้งเปลี่ยนบอมาลุไล่หนีเลยไปแท้ก็เนี่ยทั่วจานี่เลยกลีซาริโกเล่นเนี่ยมันในมันเห็นไปพบโจซานี่เลยปะแจ้งแท้ก็ตุยดีตัวเปิดทั่วนี่เลยออเวแม่อาจารย์ทั่วมาลาบุแต่ว่าหัวอาจารย์เนี่ยช่องในเว็บจะได้โซนี่เลยอาคันเด็กก็นอกแท้หรือในยอดเวลาแท้เวลาเลยเชี่ยก็เนี่ยทั้งเช่นช่องลาลาก็มีเนี่ยเนี่ยน่าจะคุ้มลองผิวผ่อนนี่บีมาออมีอ่อนปะแจ้งก็เล่นเนี่ยเต็มไปทาร์เลยมีเนี่ยสบายนี่กูแล้วเนี่ยสกิ่งทาบีนอกกันเนี่ยถ้าใจมากว่าไรล่ะนี่แหละมาละตุลาแท้ก็เดชีก็ตีตะเซ็ตอยู่นี่แหละมาละทีเดียวก็รู้พี่นี่ละเลยอุติงก็แจ้งเปลี่ยนมามาอติงเงินนี่แหละจอซอกูมีงอเปลี่ยนให้มีเลยตะดิแค่จีเลยงั้นละแท้ก็ด่ากูมีน่ะเนี่ยแต้มพี่ล่ะกอมาลีกูท้าไข่พี่ตุเดียวแท้ถั่วพี่ไม่รู้จังนะมาละก็ด่าบอกก็ตุยดิกูทำไมเนี่ยตรงยิงเปลี่ยนนี่แหละมีเนงะจอซอละแท้กะผิวถั่วเนะกลีซาอสานะริโกจีบิมีเล่ร่อมโลโลผิเนะมาละกอมาลีโกปะแซซีทาไลอูติงะมาละโกเปียวบิจโนบักโกเปียนแห่เดมีมาเมจามีคนเนะมะยิชิเนะนีโองาเปียวดาโกอะยินนาทองนอกเปียนจูตกทาเดละโกจโนซองยงเนအုံးစံကျိုးတွေကြောင့်လက်ကောက်ဝက်ကိုအက်တွေနဲ့ထိုးသလိုထူပူသွားတယ်။မတက်ထရဖို့ကြိုးစားတယ်။မအောင်မြင်မှုဖင်ထိုင်လျက်သားပြန်လဲကျသွားတယ်။မောင်မင်းခန့်မင်းစိတ်ကိုငြိမ်ငြိမ်ထားစမ်း။ဘာရီယုံမလို့ကြိုးစားနေတာလဲ။မင်းလက်ကကျိုးပြေသွားရင်ဘာလို့မလို့လဲ။မလက်လက်ထဲမှာကင်ထားဓာတ်ကင်ထားတာတွေ့လား။ပြီးတော့ဟိုမှာငအောင်ကိုလုံးကိုလည်းကြည့်လိုက်။မင်းကိုကျွေးခနဲ့ချိုးလိုက်လို့ရတယ်။နားလေလား။อุติงอ่ะฉันก็ปิ๊ดไส้ตะกางโกจีနေတယ်လို့တနာတဲ့မျက်လုံးနဲ့ကြီးရင်ပြောနေတယ်ပြောဘာပြောမှလဲခင်ဗျားနဲ့အဲ့ဒီမကောင်းဆိုးဝါးနဲ့ဘယ်လိုပတ်သက်တယ်လဲကျွန်တော်မေးလိုက်တယ်မကောင်းဆိုးဝါးဆိုပဲဟာမကောင်းဆိုးဝါးတဲ့မလှရေဒီခက်လူငယ်တွေတော်တော်ဆိုးတာပဲကွာနော်อุติงอ่ะတဟာဟာရဲ့ရင်သူမိုင်းမကိုလှမ်းပြောတယ်မလှကဟွန့်ခနဲနှာခေါင်းရှုံနေကျွန်တော်တကယ်ချင်းတို့ကိုတက်သွားတဲ့ကောင်မကောင်းဆိုးမဟုတ်လို့ဘာဖြစ်ရမှာလဲကျွန်တော်ကပြောရင်နဲ့ကြော်စော့ကိုကြည့်လိုက်တယ်ကြော်စော့ကထက်ခါနီးအသက်ကိုအတင်းဆွဲထားရတဲ့ပုံစံနဲ့ဆက်ငင်ဆက်ငင်ဖြစ်နေပြီတွေးတယ်လဲလဲချောင်းထဲမှာ
ดีบีอัตเตอร์ชูโรมียาตโลแก่คะแนนอัตเตอร์นี่ทรานี่เด้ขมย่าโรเลลูมฮอบูลูมาใช้ในกองเลยมากองสวารีจนเอาเปลี่ยนเนี่ยอุตังเย่มีนาโกะทรีเนี่ยทรีไลเด้อุตังะโจติทาตโลบีโกะซอมีชองเน่จนเอาทรีรีจันเบียบโกะเปลี่ยนจ่าตัวเด้อุตังะไซเปียตัวตโลกองขาเด้เมื่อเผยตัวทะเลาะมิงาเราตัวเราต้องไม่จับเวลามองไม่แค่เมื่อเผยปีแค่เดือนสาวก็ไม่แพ้เพื่อนเพื่อนเล็กเลยกันอาทิตย์ที่ก้าวอากูรู้มีเอาแซงกูมีลีเบลโลไอ้สาวก็แพ้พี่บีขมย่าเนี่ยเผยเนี่ยแต่เจ้าเนี่ยตัวเนี่ยเนี่ยรีจิเป้ลุยออกมาเลยอุติงะน้ำเลยตัวเราไม่ลงเนี่ยจะน่ากูจีเลยสาวก็แพ้พี่บีส่วนใหญ่ไม่บาลูกแรงก็สันนิลงในร้านเลยเมื่อเผยซีซิงแค่เราก็ถือว่ามาบอกหัวละฉันเอาป้ามาไม่พอเว้ยจำเป็นกูใส่ชิ้นนี้เลยเด้ดีไอ้ยัยตันนี่เด้อพยาก้าอัทวะอัทัยยาวหนีบีมีลงหนีพยาบีก้าวหนีทูปูนี่เด้มาละที่ก้าวออกพยาไรซะอุติงะแค่เดามาแล้วไปบีมาได้ยันนี่เด้มาลากูแลมพยาเด้มาลากะตัวชาเด้บล็อกเอ็นจีกูแลมพยาเด้ตู้ใบเนียมาอาจารย์เลยจีเทนี่แหละอมาเวดะคุเมื่อไอ้อมาเวก็จีซะบ้านเนี่ยตู้ตะเลยอูตังงะมีเด้จนกูเลยเป็นกูเปลี่ยนซั่นไล่เด้ตุยปิ๊ปิ๊ดตุยสั่นถั่นเนี่ยตีเด้ตังยะเอ้อล่ะบาผิดตะเลยขะมะไม้มาแล้วไก่ขันทายาเด้ดีรอบบาผิดเลยจนเมไล่เด้กางแท้มาတော့เมคุณเนี่ยซิงเกปုံแทบีลีหลันมูเวณีบีဒီနေ့မင်းငါအိမ်ကိုလာတော့မလှကမင်းလည်းဘင်းကတန်ရာကိုသတိထားမိသွားတယ်တဲ့ငါကိုပြန်ပြောပြတယ်ငါအဲ့ဒါကိုကြားလိုက်ကလေးကငါဆူတောင်းမပြေတော့ဘူးဆိုတာသိသွားတာဘယ်လိုများသခင်ကြီးကမင်းကိုရွေးရတာလဲမင်းလိုပေါက်လွက်ပဲစားသုံးစားမရတဲ့ကောင်ကိုရွေးပြီးဘာလို့မလို့လဲမင်းအဖေကမင်းကိုအမွေပေးခဲ့တာမှန်ပါတယ်ဒါပေမဲ့သခင်ကြီးအနေနဲ့မင်းလိုကောင်ကိုရွေးမဲ့အစားငါလိုတစ္ဆာစောင့်တည်တဲ့နောက်လိုက်ကိုမရွေးသင့်ဘူးလားอุติงอ่ะดอตาตันเนี่ยပြောတယ်ခမရပါတွေရှောက်ပြောနေရလဲကျွန်တော်မေးလိုက်တယ်မြို့မြတ်အောင်ကကျွန်တော်ကိုစိတ်ကြည့်နေတယ်သူ့မျက်လုံးတွေကတစ်ခုခုကိုသဘောပေါက်သွားတယ်လို့အယောင်လက်လာတယ်ကျွန်တော်ကိုမေးဆက်ပြတယ်ငအောင်ဆိုတဲ့လူကြီးကမြို့မြတ်အောင်ရဲ့နှထင်ကိုလှဝါနဲ့ဖုံးခနဲ့ရိုက်ချလိုက်တယ်မြို့မြတ်ခွေခွေကလေးလဲကြသွားတယ်မိနှင်းကအုတ်ဆန်ကျိုးကိုကိတ်ပြီးအောင်ငုံဖို့ကြိုးစားတယ်အတန်ထွက်မလာဘူးမလာကငါထက်အသက်ကြီးတယ်မင်းနားလေလားစီးစင်းနေတဲ့အချိန်တုံခနဲ့ရသွားတယ်လို့အရာအလုံးနှေးကြသွားတယ်ကျွန်တော်သာခမားလို့စဉ်းစားတဲ့စဉ်းစားဉဏ်ကောင်းတဲ့သူဖြစ်ခဲ့မယ်ဆိုရင်အဲ့ဒီတည်းကအကုန်လုံးကိုသဘောပေါက်သွားမှာပဲဒါပေမဲ့ကျွန်တော်ကောင်းထဲမှာလုံထွေးနေတဲ့ဒေါသစိတ်မုန်တီးစိတ်တွေကကျွန်တော်ရဲ့တွေးခေါ်နိုင်စွမ်းရည်ကိုပိတ်ဆို့ထားတယ်လေခမားပါရီပြောနေတာလေဥသိန်းကိုကြည့်လိုက်သူကဆနေလောက်တိတိတတငယ်နေတဲ့မလှကိုကြည့်လိုက်နဲ့ကျွန်တော်လိုက်မင်းနေကျွန်တော်မင်းနေတယ်မလှနဲ့ငါနဲ့ယူတော့ကငါတဲ့သူကတနေ့ပို့ကြည့်တယ်အခုငါတို့နှစ်ယောက်ကိုကြည့်လိုက်စမ်းငါကသူ့အဖေရွယ်လောက်ဖြစ်နေပြီအဲ့ဒါဘာဖြစ်လို့လဲမင်းစဉ်းစားဘာကိုပြောချင်တာလဲဥသိန်းကစိတ်မရှိတော့တယ်လို့တောက်ခေါက်တယ်တခင်ကြီးကငါတို့နှစ်ယောက်ထဲမှာငါမိမကိုပဲယူပြီးငါကိုပြစ်ထားခဲ့တယ်မျက်စိရှိမှလည်းငါမိမနဲ့ငါအသက်တဖြည်းဖြည်းကွာလာတယ်။အခုငါကအဖိုးကြီးဖြစ်နေပြီ။မလှကတော့တန်နှုံမြန်နှုံဥသိန်းကမလှကိုဝန်းနေတဲ့အချင်းနဲ့ကြည်ရင်ပြောတယ်။စိတ်မညစ်ပါနဲ့များတဲ့ငယ်ငါနဲ့ကိုချစ်ပါတယ်။အသက်ပဲလောက်ကွာချစ်တယ်။မလှကဥသိန်းနာကိုရှောက်လိုက်ရင်ပြောတယ်။ဥသိန်းရဲ့ပခုံးပေါ်ကိုဓာတ်ကင်ထားတဲ့လက်ကိုတင်နေ။ကျန်တဲ့လက်တစ်ဖက်နဲ့ဥသိန်းရဲ့စပင်းလေးကိုတတ်ပေးတယ်။အခုဒီညပြင်းရင်တခင်ကြီးကနင့်ကိုရွေးမှာပါဒီလောက်အမြားကြီးကျွေးလိုက်တယ်ဆိုရင်သူကနင့်ကိုဆုချမှာပါငအောင်ကိုတောင်ဆုချရင်ချောင်းပါဟုတ်တယ်မဟုတ်လားမလှကငအောင်ဘက်ကမင်းကိုပြန်ရင်ပြောတယ်ငအောင်ဆိုတဲ့လူကြီးကအင်းဆိုပြီးတစ်ချက်ပဲပြောတယ်ကျမ်းပြင်းကနေပြန်ထားဖို့စူးစမ်းနေတယ်မြို့မြတ်ရဲ့ကိုလုံးကိုခြေထောက်နဲ့ဖီးတယ်မင်းနားလည်ပြီလားဦးသိန်းကကျွန်တော်ကိုထမ်းမိတယ်ကျွန်တော်ဘာမှပြန်မပြောနိုင်ဘူးဘာတွေလဲမင်းတို့တခင်ကြီးကရွေးလိုက်တဲ့အတွက်ငါတို့ဘာမှလုပ်လို့မရဘူး။ဒါပေမဲ့မင်းတငယ်ချင်းနဲ့အတွက်တော့စိတ်မကောင်းပါဘူး။ဦးသိန်းကပြောတယ်။အဖေစာထဲကအဖေစကားနဲ့တသွေမတိုင်းပါလား။ဒါဆိုအဖေကရောကျွန်တော်မေးလိုက်တယ်။မင်းအဖေလည်းသူ့အလှဲ့ကိုဆောင်ရင်းနဲ့ဒီသွားရှာတယ်။ငါတကယ်စိတ်မကောင်းဘူး။
แต่แกก็มาละก็ไม่ยื้อเว้ยตู้ก็ยื้อขยะมามาละงาดีโลเปียวยาละก็คุ้นละป่ะอูติงอ่ะตู้ไม้มาก็ตอมันตะโลแหลมเปียวเด้เมย์เผโลลูรอเตี่ยวตีตั้วบีเมย์โลลูเพียงเตี่ยวก็มาอมวยปี้ขยะอมวยปี้ขะดายินดาพูกองตะกว่าไอ้นี่ไม่กองซัวก็บากิสะจนเอายื้อยาละจนก็บาลุมิโลเลยจนก็ไม่ไล่เด้ตะเคียนจี้ก็ไม่กองซัวหลอมขอเนี่ยมาลาก็ใส้ซุๆเนี่ยอ๋อเด้ตุละแท้ก็ด่าเนี่ยจนก็คุบต่อไม่รู้เยเด้เมย์เผ่ก็ตีคานี้มาซ้อมเพชะอมาฉะตั้วแค่เลยนี่ดีสกาวะฉันก็ง่าก็ไปแค่บาลุง่าดีหลอกตึ๊ดๆๆเปล่านี่ล่ะก็น้ำไม่ท่องมั้ยเมย์และแท้ก็แท้แค่เด้อูติงก็ตะเปลี่ยนฉายินเปล่าเด้ถ้าใบแม้กิจสารไม่ใช่บ่าวดีญะปี้ตั้วได้อาคาตะเคียนจี้อวะสะตะเคียนจี้อสาวะหลอใส่จินเนี่ยตั้วได้อาคามาเมย์เนี่ยก็ดีสะแล้งก็เสร็จชิมมั้ยขมย่าบ่าลงบ่รู้แหละจนตะไงชิ้นนี่ก็หล่วยไปบ่าจนต้องมันมาเด้จนပြောยินเนี่ยงูตันนี่ปาละเด้แซยีเลลาละเนี่ยอะญะนองนะไส้กะตะโกลงก็ล้นชုံละเด้จนจ่องญาติงงารอเฉิงตึ้งไม่ရှိတော့อูโหมาโหเดียวกะอัตถั่วต่อมั้ยตะเคียนญาอตีกองဆိုရင်ตึ้งไม่เจ็บอูนินติเดหมอล่ะมาลากะจ้ําเปียนมาใหญ่နေเดจอซ้อเยขนาโกโกฉิร้องเนี่ยตูยินပြောเด้มีเน่งะตะอี้ๆเนี่ยจ้อซ้อยะนามิโกมะบีมะตะริขอพุจูซาနေတယ်ခမ ्या တို့ဘာလုပ်မလို့လဲမလုပ်နဲ့မလုပ်ပါနဲ့ကျွန်တော်ကခမူးရှူတို့တွေတောင်းပန်နေမိတယ်ငအောင်ဆိုတဲ့လူကြီးကကျွန်တော်နာကိုယောက်လာတယ်ပါဇက်ကိုလက်နဲ့ဆွဲဖြဲတယ်မလုပ်နဲ့မအုံးစံကျိုးအလုံးလိုက်ကြီးကျွန်တော်ပါဇက်ထဲကိုဝင်လာတယ်ငအောင်ကကျွန်တော်နောက်ဆက်ကိုပတ်ပြီးကျိုးကိုတင်းအောင်ခြေတယ်ကျွန်တော်စကားအတန်တွေဘလုံးပထွေးနဲ့တိုင်ဝင်သွားတယ်။စိတ်မပူပါနဲ့မင်းကိုဘာမှမလုပ်ပါဘူး။ငါတို့မနဲ့ကြမှာပြန်လာခဲ့မယ်။အဲ့ဒီတော့မှဒီအင်ကိုငါလက်ထဲလွှဲဖို့မင်းကိုချော့တစ်ခါချော့တစ်လှည့်ဖြောင်းပြရတော့မှာပဲ။ဟဲ။ချော့တော့ချော့မှာတော့မဟုတ်ပါဘူး။မလာရဲ့အသားနဲ့မင်းအသားတွေကိုတလွှာချင်းလှီးပြီးဖြောင်းပြမှာ။ဟာဟာ။ဦးသိန်းကသဘောကျသလိုရေတယ်။ကျွန်တော်ပါကိုလက်နဲ့တစ်ချက်ပုတ်တယ်။မတက်ထားရတဲ့ကဲမလာရေးသွားမယ်ဟဲ့ငါအောင်တကားကအပြင်ကနေတော့ခက်ခက်ပြင်းပေါက်တွေကလည်းတေးချစေအောင်ဒီပြင်းပေါက်ကတိတ်မခိုင်ဘူးကအပြင်ကကောင်မလေးအလောင်းအပြင်ကအကောင်မလေးအလောင်းကိုလည်းရှင်းရအောင်မယ်တခင်ကြီးယူသုံးအောင်မလာတော့မသိဘူးမလာမင်းဘယ်လိုလုပ်ချင်တယ်လဲနောက်ပေးအုတ်ကန်နဲ့မှပဲခဏချာထားလိုက်လေမနဲ့ကြလို့မှအရာမရင်သေးဘူးဆိုရင်မြေမြုပ်တာပေါ့ကျွန်တော်ပါဇက်ထဲကအုံဆန်ကျိုးကိုထွေးထုတ်ဖို့ကြိုးစားတယ်မရဘူးလက်မှချီထားတဲ့ကျိုးကလည်းယုံလိုက်တိုင်းပိုးပြီးတင်းတင်းလာတယ်ငအောင်ဆိုတဲ့လူကြီးကပြင်းပေါက်ကိုဆွဲစီတယ်ကြက်ချတယ်အခန်းပပက်လေကိုတစ်ချက်ကြည့်တယ်ကျန်းပြင်မှာလဲနေတဲ့ကျော်စောရဲ့နှခေါင်းဝါကိုလက်ညှိုးနဲ့တီးပြီးဆန်းတယ်အသက်တော့ရှူနေသေးတယ်မဟုတ်လားမလှကမိတယ်ငအောင်ကကောင်းငိတ်ပြတယ်ကဲသွားစို့ဦးသိန်းကပြောတယ်သုံးယောက်စလုံးအခန်းထဲကနေထွက်သွားကြတယ်တကားကိုအပြင်ကနေစောင့်ပိတ်သွားတယ်ဆယ်မိနစ်လောက်ပဲကြာသွားသလားတမိနစ်လောက်ပဲကြာသေးသလားကျွန်တော်မမှတ်မိတော့ဘူးအိတ်ခန်းရဲ့မိရောက်ဝါဝါမိုင်မိုင်အောင်မှာကျွန်တော်တို့တယောက်မျက်နှာတယောက်ချင်းညင်နေမိတယ်မိနစ်ရဲ့မျိုးလုံးတွေကငိုရလွန်းလို့နေရနေပြီနေလီကတော့သူ့ထုံးစံအတိုင်းတတိယလာတာနဲ့တဝော့ဝော့အန်တော်တာပဲအန်ဖက်တွေကပါဇက်ဘေးပပတ်လဲလဲမှာပါဇက်တစ်ခုလုံးကျိုးနဲ့စီးထားတာတော့ဘယ်လိုများရအောင်အန်တလဲမသိဘူးမြို့မြတ်အောင်ကပါဇက်ထဲကကျိုးကိုတွန်းထုတ်ဖို့ကြိုးစားနေရင်လက်လျှော့လိုက်တဲ့ပုံစံနဲ့နာရန်ကိုမှီပြီးထိုင်နေတယ်ကြော်စောကပလက်ဟတ်တက်ပွင့်နေတဲ့ဘိတ်ကိုလက်နဲ့ဖိထားရင်ပါဇက်ကဟာစီဟာစီအသက်ရှူဖို့ကြိုးစားတိုင်းသွေးတွေပွက်ခနဲပွက်ခနဲနောက်ကျောကနာရန်ကိုကြော်နဲ့မှီကျမ်းပြကိုခြေကန်ရင်ကျွန်တော်မတ်တက်ထရဖို့ကြိုးစားတယ်။ချိနဲ့နေတဲ့ကိုခန္ဓာကိုမနှဲတဲရတယ်။တော်တော်လေးကြာမှကျွန်တော်မတ်တက်ရလို့ရသွားတယ်။မြို့မြအောင်ကလည်းထိန်နေရကနေကုံယုံထလာတယ်။လက်တွေနောက်ပြန်ကျိုးတုတ်ထားတဲ့အတွက်ကျွန်တော်တို့နှစ်ယောက်စလုံးဒီရေးဒီရင်နဲ့ပိတ်ထားတဲ့ပြင်းပေါက်နာကိုကျွန်တော်ရှောက်သွားလိုက်တယ်။ပြင်းပေါက်ကိုကိုနဲ့တွင်းဖို့ကြိုးစားတယ်။ပြင်းတကားကတုတ်တုတ်တောင်မလှုပ်ဘူး။ခေါင်းနဲ့ဆောင်ကြည့်တယ်။ဒုံခနဲ့မြင့်တဲ့အတူပြင်းတကားကခါသွားတယ်။ကျွန်တော်အားတက်သွားတယ်။မြို့မြအောင်ကိုလှမ်းကြည့်တော့သူကလည်းအားတက်တယ်ရောကောင်းကြီးပြတယ်။
นายเอาตาแม่นเชิญใส่มีใส่เท่ากันเนี่ยเด็กเนี่ยต้องสบายเย่เลยพี่เรนบอกกูเก่าเนี่ยเพียงดูสองเนี่ยดีเด็กขาดพี่เรนจะกายเจ้ากะจะนอนรถสองอาจังตัวตัวลียังเนี่ยตัวเลยปุ่นเชิญลาเลยเอรีเอชัยมาน้องกันเนี่ยกุยสุดเลยอาจารย์จีทัวร์ลาเลยมิวมีอังกะจังตัวตัวมีนาเนี่ยจะนอนกูจีเลยพี่ยืนนี่เลยจะนอนเย็บมีนาเนี่ยมีพี่เจ้าตัวเนี่ยจะนอนเย็บมีลงหนุ่ยกูจีบาพี่ด่าเลยสุดเลยเนี่ยบาพี่ด่าเลยสุดเลยปงแซนเนี่ยมีงบยาเลยจะนอนน้องกูเลยจีเลยบ้ามันดีวูอาโปกูมอจีเลยยันเนี่ยจะมาบ้ามันไม่ชิวูอาแตงอ่ะเบก้าทัวร์ลาเลยมีเนงอ่ะทายาก้าเนี่ยท้าโปโจซาเลยจะนอนรถท้าตลอดนายยังก็เช็คแกมีกงยงถ่ายเลยถ้าเป็นแม่เชื่อชอบวิปยันเลยตัวเลยนายลีก็แค่ดาวมานายยังก็ไม่นานเนี่ยเองแต่ก็ลงตรงนี้เลยจะนอนแค่แป๊บแป๊บเลยก็ดาวเสียอ่อนเลยใช่เลยเป็นมาเลยเป็นมาเลยมีเนก็แจ้งไปมาเลยนายยังก็เนี่ยจอจอสีก็ดีกองตะกองรถด้วยลายดีตัวโปโจซาเลยโจโจ้เย่เป็นเจ้าเทกันนี่ตุ้ยดีทัดทัดลายเบียนเน่ไปกบพิทาเร่ตุ้ยเล็ดดีบีกบจุกจ้าตัวเร่ให้ได้เกวี่ยนเร่ไปตาเทกันนี่คลีจ้าเร่เอพิงโง่เชนทัดลายเร่อูเร่เอทุ่ยเล่จำเบียนบ่จำเบียนบ่กูเล่นจ้ากงเน่เอริเอชัยมาวงคะแนนอาจารย์เนี่ยดูจำเบียนอ่ะพิมพ์ยาเร่ลื่นเส้นทัดกงเน่พิมพ์ยาจ้ากันเน่ทัดลายเร่แล้วนะเพ่พงเน่ได้เร่ลูบีและได้เร่พลันเจลุจะเอากันเนี่ยทั่วลาเนี่ยอายาตะคุจะนอนเนี่ยมิวเมียอ๋อเต็มเมมทาเบ้ไปเรียนบ้างกูกางเนี่ยยังดูแท้ช่างไรจ้าเลยไปเรียนแล้วก็ป่วยถัดตัวเลยย่าลีบุรีอาการแท้ก็เวียนชาลาเลยลีกางลีแต่มาหอบุอาปงเนี่ยจะทองเนี่ยยี่สูนี่เลยไปเรียนแล้วก็ป่วยตาลาเนี่ยมิวเมียอ๋อก็มีเนมพักกูเลจีบีวูวาวาเนี่ยแรงขอเลยมีเนงอ่ะมาจ้าบุจะนอนรู้ก็จีเล่ไม่จีบุแจมีอ่ะบอกเธอก็ตัวแต่ละเนี่ยพิมพ์มองยันอันเนี่ยแต่ดาวาโก้จะตีตีบีจีนี่เนี่ยพิมพ์มองภาษาการเนี่ยแป้นทั่วละเนี่ยเอ็มยันวิจ้าจ้าเย่กลีจารีบอกก็สูบยงจ้าตัวเนี่ยพิมพ์มองเย่พองอลูลูเนี่ยละช่องวิจ้าจ้าเย่ไปอักเวเธอก็สวดคะแนนหุ่นตัวเนี่ยพิมพ์มองก็เจเน่และเดพันเนี่ยแจมีก็อายุบีตัวแต่ละเนี่ยมีเนงอ่ะไปท่าเรือประเสริฐกูพูดมีโอโพโจซาเร่ดูอู้อแตงรีเบทลาเร่มีเนยมีลงรีก้าพิวเจวีอับยิงโกตองคงทัดดอมเองพิวมอดกูลงอับโปกูยอกลาบีโจโจ้เย่ไปเทก้าตุลักกูสวีทโฮไลเดอูรีทรีไลและทมาบาลาเร่โจโจ้เย่ดกูลงตะเซ่คาลาเร่อัตารีเชชิเมเมเนชอกเกตวาเร่มิวเมียอังก้าอาการอะไรก็วงคะแนนเปลี่ยนไปเลยสองจังหวะที่เทนี่เลยพิมพ์มองยันอันนั้นแต่ดาวก็สองคันพบโจซาเลยพิมพ์มองก็มิวมีอังเย่ชิราตพักก็เล่นแหลมพันไหลเดมิวมีอังใบคะแนนเลยจ้าตัวเลยน้าเซนจามีนเตเตจีถีตัวเลยมาเกาโซวาก็สองจังหวะเทนี่ยากันเลยแม้แต่ทายาไหลเดมิยองวาวาอังมาตุยเอปงแสดงก็สวยาเล่นเนพงเนเตรีแกนี่เลยนามาญูญเนี่ยอีรีปีปวนี่เลยสวีนี่ก็ประคองปีตะเพ็ดตะเฉสีมาพาเลียชาเลียตาประแจกประแจนียามาประแห่โลแห่แตกกวยนี่เลยอกวยจองนครตูเล็ดดีก็แม่นเจมาตรีล้องจานี่เลยมีตีสีโกยอกตัวเลยมีลงโง่หิบปีขวักคะแนขวักชาไล่เดเอริมาจนอนนลงขณะยะตัวเลยทีเนအလိုလဲဆိုတော့နားထဲမှာကြားနေတဲ့တကွိကွိအတန်တွေအုံမှန်သွားတယ်အပုံနဲ့လည်းဇက်တက်ရနေတဲ့နှာခေါင်းဆက်အလုံးမလုံးတော့ဘူးလုံးဝပျောက်ကွယ်သွားတဲ့အလင်းရောင်နဲ့အတူကျွန်တော်ရဲ့တီးစိတ်တချို့လည်းထွက်ပြေးသွားတယ်ထင်တယ်အုံဆန်ကျိုးကိုတိုးပြီးထွက်လာတဲ့အော်တန်တွေကိုဇက်တက်ကြားနေရတယ်မြို့မြတ်အောင်ရဲ့အော်တန်မိနှင်းရဲ့အော်တန်ကျွန်တော်ဘေးပပတ်လေးကိုလာစင်းနဲ့တွေးပြီးကျွန်တော်မျက်နှာကိုလာမှန်းတဲ့အသက်အသားစာတွေမျက်လုံးထဲမှာဘာမှတည်တည်ချာချာမမြင်ရတော့ဘူးအရိတ်တွေဖြတ်ပြေးသွားဖြတ်သွားတယ်မျက်နှာချက်မှာကြမ်းပြင်းမှာအခန်းထဲမှာကဘာပြည့်နေမှန်းကျွန်တော်သိနေတယ်ဒါပေမဲ့အဲ့ဒီကဘာနဲ့ကျွန်တော်နဲ့မဆိုင်တော့သလိုကျွန်တော်စိတ်ဝိညာဉ်ကအဝေးတနေရာမှာလက်ပြလွင့်သွားသလိုအခန်းတကားပြောင်းခနဲကျိုးသွားတဲ့အတန်ကြတော့မှကျွန်တော်သတိပြန်ဝင်လာတယ်တံမီးအလင်းရောင်စူးစူးအခန်းရဲ့အမောင်တို့တဲကိုထိုးခွဲပြီးဝင်လာတယ်
ดมีอะไรอย่างใดออกมาเมียเลยอะไรยังกูมีอย่างโจบีทาเรแต่ว่าเนี่ยจะมาเตรียมลองคนนี้เลยตู้แรกที่มาแก่งทาเรพอลงเล่านี่นี่จีเรอย่างนักขุมิวเมียองมิวเมียองเย่สวิงตัวเนี่ยทาเรก็มีนี่เย่สวิงกูเวเนี่ยนะผิวหมอกและแท้ก็กำเบียนนักขุกูใจมีบอกกูตรงคะแนนจะชาไรเดตะกาวาปะกูเลยบีฮีคะแนนแมนพีเรตะกาวามาแต่มีกูเก่งมีเฮียนี่เรลุยยิ่งตะคุผิวหม้อเนี่ยนั่นแต่ดาวาเนี่ยนั่นจะกันเนี่ยเอากูคงชาไรเดใจมีบอกกูเลยไปถอดจาเรลุยยิ่งก็แต่มีกูเก่งทายินมาลงมาเชียนี่เรผิวหม้อไอ้ลุยยิ่งกูคงโอไรเดเพี้ยคะแนนลิงตัวเรตะดาวแต่ดูอย่างตะคุผิวหม้อเนี่ยกูลงน่าเป็นเปียถั่วตัวเรเอ๊ะซูบีออไลเดอาจารย์จีเนอตุผิวม้อยเอาเป็งกะตะกาวะมาดูท้องเลยตาปยกจะตัวเดอปอเป็งกะอะคันดองโกลื่นถั่วตัวเดโกอเป็งเปญ2คู่แท้กะเนตวีวีคงถั่วละเดอแมอเมียนรี่อเมียนรี่กะดีกองรี่โลตื้นตื้นตั้วตัวยิงอะคันดองมาญะนะแอปีตงเนเดญะลีขันนาโกสีโกอูตีตัวเดลูยกะอะคันเนโกวินละเดเนลีโกเซถูเดสุดคะแนนปาลาเร่หน่วยลีโกลงอ่ะอคันอเปญผักโกลงโกอคันอเปญผักโกตรึนทุ่งไล่เตหน่วยลีอคันวะมาคุยคุยกะลีเล่จาณีเร่แม่แม่อเมียนรีกะเนี่ยณีจาเนี่ยเปี่ยวตั้วตะโลจ้ําเมียนมาตะล้วนล้วนลูเร่ตลอดเล่จามาจ้ําบောက်ตรีเร่โกใส่วินเปี่ยวกวยตั้วเร่จนอมะหล่นไหนดีเวะปะริญบောက်โกจ้อปี้ยินจ็ดเตตีนี่มีเร่แตมี้หยองกะကျွန်တော်မျက်နှာတက်တက်ကိုရောက်လာတယ်။မျက်လုံးတွေစူးသွားပြီးကျွန်တော်ကောင်းကောင်းငုံချလိုက်တယ်။အခန်းဝကလူရဲ့ကျွန်တော်ရှေ့ကိုဖျက်ရှောင်းလာတယ်။ကျွန်တော်မျက်နှာကိုလက်နဲ့ကင်ပြီးဆွဲမော်တယ်။မီးအောင်စူးစူးကိုကြော်ပြီးသူ့ကိုကျွန်တော်ကြည့်လိုက်တယ်။မင်းခန့်ထူးဆိုတာနင်းလား။သူကမေးတယ်။